స్పెషల్ ఆఫీసర్ సన్మానం చేస్తున్నారు. అశోక్ ఉన్నావా? గట్టిగా చెప్పండి ప్లీజ్. కన్నీబాయి బంగారు శతకం సాధించిన సందర్భంగా మరి ఆమెకు సన్మానం చేయడం, మరి ఆ సన్మానం గ్రహీత మనవి కన్నీబాయికి, అదేవిధంగా భీంబాయి తల్లి భీంబాయికి, సట్ల అశోక్, ఆనంద్, పేందూరు ఆనంద్, అదేవిధంగా పేందూరు ప్రభాకరు, అదేవిధంగా పత్రికా మిత్రులకు, మరి వివిధ గ్రామాల నుంచి వచ్చిన మరి ఆదివాసీ సోదరులకు, నిజంగా ఇవాళ ఒక ఆదివాసీ బిడ్డగా బంగారు పథకం సాధించడం అంటే మామూలు విషయం కాదు. అది కూడా సాహసంతో కూడుకున్న క్రీడలో మరి ఆమె బంగారు పథకం తెచ్చడం అంటే ఆదివాసులకు ఎంతో గర్వకారణం. ఆదివాసీ జాతిని తెలంగాణ రాష్ట్రంలో కాకుండా భారతదేశంలో కూడా ఆదివాసీ జాతిని ఒక గుర్తింపు తెప్పించిన కన్నీబాయికి నిజంగా ప్రత్యేకంగా ధన్యవాదాలు చేయాల్సిన అవసరం ఉన్నది. చాలా మంది అంటారు ఆదివాసులకు ఏమీ రాదు, ఆదివాసులకు ఏమీ తెలియదు. దాని అన్నింటికి కారణం కన్నీబాయి ఒకటే సమాధానం అని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. ఎందుకంటే ఆదివాసులు ఒకవేళ వాళ్ళు వీళ్ళు తలుచుకుంటే కొండనైనా ఢీకొట్టుతారు, ఏదైనా చేయగలుగుతారు. అదే ఇవాళ కన్నీబాయి స్వయంగా ఆమె నిరూపించడం జరిగింది. కాబట్టి ఆదివాసీ సోదరులందరూ కూడా, అక్క చెల్లెలందరూ కూడా మనము కన్నీబాయి దగ్గర అనేక విషయాలు మనం తెలుసుకోవాల్సిన అవసరం ఉన్నది. ఆమె కష్టపడి మరి ఏదో ఒకటి సాధించాలన్న ఉద్దేశంతో ఆమె ప్రయత్నం చేసి మరి సాధించడం జరిగింది. కాబట్టి ఆదివాసీ సోదరులందరూ కూడా, అక్క చెల్లెలందరూ కూడా, మరి మీరందరూ కూడా ఖచ్చితంగా ఏదైనా కానీ ఒకటి తలుచుకొని దాన్ని సాధించడానికి ప్రయత్నం చేయాలని కూడా ఈ సందర్భంగా ఆదివాసీ సమాజానికి నేను విజ్ఞప్తి చేయడం జరుగుతున్నది. అదేవిధంగా ఈ పథకం ఏదైతే ఉన్నదో బంగారు పథకము మరి నిజంగా కళ్ళకు కట్టి మరి కళ్ళు తెరిచుండి కూడా మనం గుట్టలు ఎక్కని రోజులలో మరి కళ్ళు కట్టి మరి సాహసం చేస్తూ సాహస క్రీడలో మరి రైఫిలింగ్ చేస్తూ మరి బంగారు పథకం సాధించడం అంటే ఇది మామూలు విషయం కాదు. ఇది మనకు మామూలుగానే కనబడుతుంది, కానీ అందులో పార్టిసిపేట్ అయిన తర్వాత అందులో వారి టీము, దాంతో పాటు మీకు ఎంత ఇబ్బందులు అనేది ఆమె స్వయంగా చెప్పడం జరిగింది. నిజంగా చాలా బాధాకరమైన విషయం. ఇప్పటికే కన్నీబాయిని మరి ఇప్పటికే అడగడం జరిగింది, మరి భూమి ఏమన్నా ఉన్నది అంటే 2 ఎకరాలు 1 ఎకరము ఉన్నది సార్ అని చెప్పడం జరిగింది. ఎంత బాధల్లో ఆమె మరి ఈ స్థాయికి రావడం జరిగింది. కాబట్టి ఆమెను ఇంకా ముందుకు పోవడానికి ప్రయత్నం చేయాలని కూడా ఈ సందర్భంగా ఒక ఆదివాసీ బిడ్డగా, ఒక ఆదివాసీ ఎంపీగా నేను ఆమెకు ధైర్యం ఇస్తున్నాను. అదే కాకుండా జాతీయ స్థాయిలో కూడా ఆమెను ఎదగడానికి సిద్ధంగా ఉండాలని కూడా ఈ సందర్భంగా నేను తెలియజేయడం జరుగుతుంది. ఎందుకంటే నేను భారతీయ జనతా పార్టీ ఈ దేశంలో మరి ప్రభుత్వంలో ఉన్నది. అదేవిధంగా
అర్జున్ ముండా గారితో, ట్రైబల్ మినిస్టర్ అర్జున్ ముండా గారితో కూడా త్వరలోనే ఆమెను తీసుకొని పోయి మరి సన్మానం చేయడమే కాకుండా ఆమెకు ఏమేం కావాలో అవన్నీ కూడా మరి ఆమెకు వసతులన్నీ కూడా కల్పించడానికి కూడా ప్రయత్నం చేయడం జరుగుతుందని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. ఆమె ఎంత బాధ ఉన్నా ఆ బాధ పూర్తిగా చెప్తలేదంటే ఆమె నిజాయితీ పరులు ఎంత నిజాయితీగా ఉన్నదో దాని మాటల్ని అర్థమవుతుంది. అంటే వాస్తవంగా ఒక బంగారు పథకం వచ్చిందంటే ఆదివాసీ బిడ్డగా ఆమెకు ఎక్క ఆదరణ దొరకకుండా కూడా అదే వేరే నాన్ ట్రైబల్స్ కానీ ఇంకా వేరే వాళ్ళైతే ఇప్పటికే ఆమె ఎక్కడికో మారుమోగుతుండే. కానీ ఒక ఆదివాసీ బిడ్డగా ఆమె అంత చేయలేదు. ఆమె సాధించడం ఒకటే తెలుసు కానీ ప్రచారంలో ఎక్కువ చేయలేదు. కాబట్టి నిజంగా ఆమె నేను గర్వపడుతున్నాను. ముఖ్యంగా మరి ట్రైనింగ్ ఏదైతే వాళ్ళు పార్టిసిపేట్ చేయడానికి పోవడానికి మరి ప్రభుత్వం ఐటీడీఏ మరి డబ్బులు కట్టినా కూడా వాళ్ళ ఖర్చులకు లేవు అంటే అది చాలా బాధాకరమైన విషయం. ఇప్పటి నుంచి నేను ఈ 5 సంవత్సరాలు ఎంపీగా కొనసాగిన రోజులు నీకు ఏ సహాయం వచ్చినా స్వయం బాబులో అన్న నీకు ఉన్నాడు. తప్పనిసరిగా నువ్వు వచ్చి నీకు ఏ సహాయం కావాలన్నా ఆ సహాయం చేయడానికి సిద్ధంగా ఉంటాడు. కాబట్టి మీరు తప్పనిసరిగా ఏ సహాయం అయినా మీరు ఏ రాత్రికైనా వచ్చి మీరు సహాయం కోరితే దానికి తప్పనిసరిగా నేను నీకు సహాయం చేస్తానని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతున్నది. అదేవిధంగా మరి ఐటీడీఏ తరపు నుంచి కూడా మీకు తప్పనిసరిగా పియు గారితో చెప్పి మరి మీకు క్రీడా స్థలం కానీ అదే కాకుండా ఇంకా ఏదైనా మీకు కావాలంటే కూడా అవన్నీ కూడా కల్పించడానికి మరి కమిషనర్ ప్రిన్సిపల్ సెక్రటరీ గారిని కూడా మాట్లాడి మరి క్రీడను ముందుకు తీసుకుపోవాలంటే మరి ఆమెకు అన్ని కూడా కావాలి కాబట్టి అవన్నీ కూడా చేయడానికి నేను ప్రయత్నం చేస్తానని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. అదేవిధంగా కన్నీబాయి గారికి చాలా వెనుకబడిన కుటుంబంలో ఉన్నారు కాబట్టి వారి కుటుంబానికి నేను స్వయంగా ఒక ఎంపీగా ఒక ఆదివాసీ బిడ్డగా ₹1,00,000 కూడా ఆమెకు నా తరపున ఇవ్వడం జరుగుతుందని కూడా సందర్భంగా తెలియజేయడం జరుగుతుంది. అదే కాకుండా ఎట్టి పరిస్థితుల్లో కూడా కన్నీబాయి వెనుకకు రాకుండా ముందుకు పోవాలా. ఆదివాసీ జాతి అంతా కూడా నీ వెనుక ఉంటది. నీకు ఏ సహాయం అయినా అవసరం అనుకుంటే ప్రభుత్వం ఇయ్యకుంటే ఆదివాసులందరం కూడా నీ కోసం రూపాయి చందా పెట్టానా నిన్ను ముందుకు తీసుకుపోవడానికి మేము సిద్ధంగా ఉన్నాం. కాబట్టి నువ్వు ఎట్టి పరిస్థితుల్లో నువ్వు ఒక్కదానివే కాదు, నీ వెనక మొత్తం ఆదివాసీ జాతి ఉన్నది. కాబట్టి జాతికి ఇంకా పేరు రావాలంటే నువ్వు జాతీయ స్థాయిలో కూడా మీరు మరి పార్టిసిపేట్ అవుతూ మరి బంగారు పథకాలు ఇంకా ముందు సాధించాలని కూడా మేము మరొకసారి మనస్ఫూర్తిగా ఆమెకు నేను అభినందిస్తూ ఆశీర్వాదం ఇస్తూ ఇంకా ముందుకు పోవాలని నేను ఆమెకు ఆశీర్వాదం ఇస్తూ నేను సెలవు తీసుకుంటాను.